একদিন হুজুর ইছায় কুনু এক জাগাত দোয়া করাত আছলা। দোয়া শেষ অইয়া হারলে তান এক সাহাবিয়ে কইলা, "হুজুর, এহিয়া নবিয়ে তো তান সাহাবিরে দোয়া করা হিকাইতা, তে আপনেও আমরারে দোয়া করা হিকাউক্কা।" ইছায় এরারে কইলা, "দোয়া করার সময় তুমরা অলা কইও, ও আসমানি বাবা, তুমার নাম পবিত্র কইয়া মানা অউক, দুনিয়াত তুমার বাদশাই কায়েম অউক, আমরার প্রত্যেক দিনর রিজেক প্রতিদিন জুগাই দিও। বাবা, আমরার তামাম গুনারে মাফ করিয়া দিলাও, যেলা আমরাও মাফি দিলাইছি আমরার অপরাধী অকলরে, আর পরীক্ষা থাকি হেফাজত করো আমরারে।" বাদে ইছায় তারারে কইলা, "ধরিলাও, আধা রাইতকুর বালা তুমরার কুনু দুস্তর বাড়িত গিয়া কইলায়, 'দুস্ত, আমারে তিনখান রুটি খরচ দেও। আমার এক বন্ধু পথেদি যাওয়ার বালা আখতাউ আমার বাড়িত উঠছইন। অখন তানে কিতা খাওয়াইতাম? আমার ঘরো তো কুন্তা নাই।' তেউ দুস্তে ঘরো তনে জুয়াব দিলা, 'আমি দরজা বন্ধ করিয়া আমার হুরুতাইন লইয়া হুতি রইছি, আমারে কষ্ট দিও না, অখন উঠিয়া কুন্তা দিতাম পারতাম নায়।' অইলে আমি কইরাম, অউ দুস্তে উঠিয়া বন্ধু হিসাবে কুন্তা দিতে না চাইলেও তুমি বারবার মিনত করলে হে উঠবোউ। উঠিয়া তুমি যেতা চাইরায়, ইতা ঠিকউ দিবো। তে আমি তুমরারে কইরাম, তুমরা চাও, তেউ দেওয়া অইবো। তালাশ করো, তেউ পাইবায়। দুয়ারো টুকা দেও, তুমরার লাগি দুয়ার খুলা অইবো। যারা চায়, তারাউ তো পায়। যে তালাশ করে, হে পায়। যে দুয়ারো টুকা দে, তার লাগি দুয়ার খুলা অয়। তুমরার মাঝে ইলা কুনু বাপ আছে নি, যার পুতে রুটি চাইলে তারে মাটি দিবো, মাছ চাইলে হাফ দিবো, বা এন্ডা চাইলে বিছা দিবো? তে তুমরা নাফরমান অইয়াও যুদি তুমরার হুরুতাইনরে বালা বালা চিজ দিতায় জানো, তে যারা বেহেস্তি বাফর গেছে চাইবো, তাইন নিশ্চয় তারারে পাক রুহ দান করবাউ। একদিন এক বেটার লগ থাকিয়া ইছায় এক বুবা জিন্নাত ছাড়াইলা। জিন্নাতে ছাড়ার বাদে হি বেটার জবান খুলি গেলো, মাত কথা মাতিলো। ইতা দেখিয়া মানুষ তাজ্জুব বনি গেলা। অইলে কুনু কুনু মানষে কইলো, "ই বেটায় জিনর বাদশা বেলসবুলর বলে জিন ছাড়ায়।" আরো কয়েকজনে তানরে পরীক্ষা করার নিয়তে তান আতর কুনু কেরামতি দেখতো চাইলো। ইছায় তারার দিলর ভাব বুঝিলিলা, বুঝিয়া কইলা, "কুনু রাজ্য নিজে নিজে ভাগ অইগেলে ই রাজ্য বিনাশ অইযায়। অউলা কুনু পরিবারো যেবলা বিবাদ লাগি যায়, ই পরিবারও আর টিকে না। তে জিন্নাত যুদি তার নিজর বিপক্ষে লাগি যায়, তাইলে তার রাজ্য কেমনে টিকবো? তুমরা তো কইরায়, আমি বেলসবুলর বলে জিন্নাত ছাড়াই। খুব বালা কথা। আমি যুদি বেলসবুলর বলে জিন্নাত ছাড়াই, তে তুমরার মানষে কিতাদি ছাড়ায়? তুমরার মাতর বিচার তুমরার মানষেউ করবো। অইলে আমি যুদি আল্লাই কুদরতে জিন্নাত ছাড়াই, তে তো আল্লার বাদশাই তুমরার নজদিক আইছে। হুনো, কুনু বলালা মানষে অস্ত্র-শস্ত্র লইয়া তার বাড়ি ফারা দিলে তার সামানা নিরাপদ থাকে। অইলে তার থাকি জবরদস্ত আরকজন আইয়া হামলা করিয়া তারে আরাইলিলে, হে যেতা অস্ত্র-শস্ত্রর বড়াই করছিল, ই অস্ত্রও কাড়িয়া নিবোগি, তার হকল মাল-সামানাও লুটিয়া নিয়া বাটিলিবো। তে যেজন আমার পক্ষে নায়, হে তো আমার বিপক্ষ। যে আমার অইয়া কাম না করে, হে তো আমার বিরুদ্ধে কাম করে। কুনু জিনে যেবলা এক বেমারির লগ ছাড়িয়া যায়গি, গিয়া বসত করার লাগি মরুভূমিত ঘুরাঘুরি করে। বাদে কুনুয়ানো রইবার জাগা না পাইয়া মনে মনে কয়, 'দূর, আমি যেন থাকি আইছি, অনউ হিরবার যাইগি।' ফিরত আইয়া হারি দেখে, হি জাগা সুন্দর করি হাজাই ফাড়াই তোয়া। অউ হে গিয়া তার থাকি আরো বদ সাতগু জিন লগে করি আনে। আনিয়া অনো হামাইয়া বাসা বানায়। এরদায় অউ বেমারির দশা পয়লা থাকি হেশে আরো খারাপ অয়।" ইছায় অতা বয়ান কররা, আখতাউ ভিড়র মাঝ থাকি এক বেটিয়ে জুরে জুরে কইলো, "হুজুর, যে মায় আপনারে পেটো লইছইন আর দুধ খাওয়াইছইন, এইন বড় কপালি মা।" ইসায় কইলা, "ইখান হাছা কথা। অইলে এর চাইতেও বড় কপালি তারা, যারা আল্লার কালাম হুনে, হুনিয়া অলা আমল করে।"